สวัสดีอ้าย สวัสดี สวัสดี โอ้ สวัสดี ใส่ อาจจะเป็นผู้นี้แหละพี่น้องเนาะ มาอยู่แต่หน้าบ้านเนาะครับแม่ ทำไมไข่มันเหี่ยบ่ จะเหี่ยอย่างนี้ครับ อุ้ย กล้าจับเลย จะจับเลย เอาดีๆ กล้าจับเลย เฮาก็ได้ ไข่นี่บ่ เออ เพราะว่ามันเคยมีว่าเอาไปกินกับท้องไข่ท้อง โอ้ แม่นแล้วเนาะ ไข่ไก่ช่างสิมาอยู่นี่เนาะ บ่กล้า พี่น้องเนาะ เก็บภาพมามื้อนี้ช่างเพิ่นก็มัดคานแหน่เนาะ โดย สบายดีเด้ออ้ายเด้อ สบายดี กินข้าวกินน้ำแล้วบ่ กินแล้ว โอ้ กินแล้วเนาะ อ๋อ พากันยิงเฉยเลยบ่น่ะ แดดก็บ่ธรรมดาเนาะ โอ้ ฟืนไฟเพิ่นนึ่งมาเรียบร้อยแล้วเนาะ เอา สบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC กันเบิดสู่คู่สู่คนเนาะ เพิ่นก็ใส่คานได้บ่คำเอ้ย ไวดีดอก เที่ยงเลยบ่ ต่างๆ กินเลย เอาเลย เออ เพิ่นสีใส่สีเนาะ แทงปูน แทงเสา โอ้ มีไฟแล้วบัดนี้เนาะ อ๋อ พอดีเทิงพอดีเลยนี่เนาะ สายไฟ สายไฟที่ว่าผู้หันบ่ แม่น เออ สายไฟช่างเพิ่นนั่นแหละ ตู้มาใช้คือแข่งแดดแข่งหน้ามานี่ โอ้ กินข้าวแล้วบ่ประตูมื้อนี้ เออ กินแล้ว กินแล้ว ยังแต่เที่ยง เออ ของแดดแท้นี่เบิ่ง เอ้า นั่งพี่ แดด เดี๋ยวได้ซื้อมาให้นะ มองกันเป็นนี่ใด มื้อแลงแล้ว พอไปแล้วมื้อแลง มื้อแลงนี่บ่ โดย พอไป โอ้ แล้ว คักแน่บ่ประตู โดย มันเสพแล้ว เดี๋ยวได้ไป ย่างเอาละ ย่างไปบ่ โดย คือสิไปที่ได้ อันนี้ เออ ยาย อย่าชุก อย่าลุกที่คนนี้เนาะ ซื้อมองให้เพิ่น ทางประตูเพิ่นก็ โดย อยากไปหาอยู่หากินเนาะ หรือว่าใส่ปลาใส่หยัง พอได้มาเฮ็ดกับข้าวกับน้ำให้ทั้งประตูกินเอง แล้วก็ทั้งช่างนี่แหละ โดย เพิ่นมาเฮ็ดเฮือนเฮ็ดซานให้เฮา เพิ่นนี่เฮาก็ช่วยหาอยู่หากินแล้วแหละประตูเอ้ย ตัวสองตัวก็ได้ เอ้า พอได้ปิ้ง พอได้ หยอกตำแจ่วคู่คุณมือหยอกเยอะ เพิ่นก็ว่าให้เฮือนพอ เนียนใช่หมะ พอได้เนียนใช่หมะกมมะเขือก็ว่ากันไปแหละเนาะ โดย บ้านเฮานี่ลูกอะ เออ เพิ่นฟังหมอลำบ่ บ้านเนาะ บ้าน ปลาเลี้ยงนะ แล้วก็ปลาเลี้ยงน้องอู่ที่นี่ ใส่มื้อแลงนี่ได้เทคานเลยได้เนาะ มัดไปนำ เทไปนำเลยบ่ จ้ะ โอ้ ถือว่าไวอยู่พี่น้องเอ้ยเนาะ ไวๆ สามคนเล็ง ยังคานกลางได้พี่น้องเนาะ กลางมันก็ยังสิก่อไว้อยู่ แล้วก็ให้โยมก่อน ให้ตู้ทั้งประตูก็ถามเบิ่งดินเบิ่งดอนก่อนว่ามันมีผู้มาส่งมาหยังบ่ โดดดินเพิ่นนี่ใด พอว่าไปพุ้นแล้วจะไปใช้พวกช่างนี่สิต่อหาเพิ่นมีรถจักรนะ พอบ่มีรถจักร รถจักรเฮ็ดหยังน่ะ ไปถามพวกที่ดินนี่แหละ เออ พวกที่ดิน นี่เขามีรถเจาะรถดินอยู่เด้ นะ มาส่งให้เฮา โดย รถจักร เออ เขามีรถจักร น้องแขกพลไปใช้จากประตู ไป ไปค่ะ อยู่เฮือนบ่ ไป สั่งบ้านบ่ สั่งบ้าน โอ้ แดดมื้อนี้เนาะ เนาะ แดดแฮง แดด มื้อนั้นก็ได้แดดลมๆ หน่อยเนาะ อันนี้ฟ้าคงแดด โอ้ ประตูมันว่าสิไปลงมองอยู่เซน่ะ โดย มันบ่ท่วมหัวบ่ คือได เลิก บ่ น้ำบ่เลิกบ่ บ่ บ่เลิก เพียงแอวนี่บ่ เออ เพียงแอวก็ได้ ท่วมหัวก็ได้ กะว่าได้อยู่บ่ เออ แต่เก่าก็พอได้อยู่เนาะ พอได้กินเนาะ โดย 3 ปี 2 ปี พอได้อยู่ ชื่อมองมาให้แบบ ว่าง่ายก็มันยาวแล้วประตูเอ้ย โดย กลางรัดมาทางนี้ก็เทื่อมันไล่เอาก็มี ใส่มองกับเขาหั่น เขาบ่ชุมพร บัดนี้น่ะ ถามทั้งแต่ผู้ใกล้ๆ เซเพิ่นหาอยู่หากินก็ไล่อยู่แล้วว่า เออ ได้อยู่ ก็ได้อยู่เนาะ คันมองสิก็ว่าลูกนักๆ พอลืมให้พวกลูกชื่อให้ลูกมันได้เพิ่มใส่แล้ว เอ้า นี่ก็ลูกมันก็นักอยู่แล้วนี่ บ่ลงแล้ว บ้า ลูกคันป้อม น้ำมันไหลบ่ซะ บ่ หาน้ำมันนิ่งอยู่ก็เลิกลงอยู่ คันน้ำแบบส่ำนี้มันบ่อยากลงนี่ ส่ำคือพออยู่ ลงบ่กุ้งเด้อ เอ้า ประตูกัน มีเชือกกับผูกกันก้นดินนี่แหละ เออ เอาสิ เอาใส่ไม้ อันน้อย ใส่ไม้ก็ได้ เสียบ เสียบใส่ หาวิธีเฮ็ดแล้วเนาะ โดย ไล่มองแหละ ช่ำสองดางพุ้นนะฮะ งาม สองดางก็ตัดสองดาง สองดาง อ่ะ ไปเบิ่งทางช่างมันก่อนเด้อประตูเด้อ โดย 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 แดดบ่บ่คำ สบายดีเด้อเนาะ พบพ้อกันอีกแล้วมื้อนี้เนาะ โอ้ บ่มีหมวกบ่ทางนี่นะ แดดครับ บ่ให้น้องชายพลเฮ็ด ฮะ ลูกผู้ชายพากันใส่ฮอดหมวกฮอดหยัง บัดใส่แต่แว่นซื่อ ว่าจนหาหมวกอันไหนเนี่ย เนาะ ผู้นั้นก็หมวกบ่มีผู้ดีเนาะ เออ ยังก่อนนี่ ฮะ เพิ่นนี่ หัวให้ไหน ฮะ เพิ่นนี่บ่ เพิ่นว่าอีใด ว่าเนี่ยบ่มี บ่มีฮอดหมวกว่ะ เออ บ่มีฮอดหมวกเนาะ บ่มีหมวกบ่ อ้าว มีฮอดหมวกบัดนี้ เออ อ๋อ น่าจะเป็นอ้ายผู้นี้แหละนะพี่น้องเนาะ ที่ว่าทางผู้หลักผู้ใหญ่เพิ่นให้สัมภาษณ์ลองเบิ่งหั้นนะ เดี๋ยวทางว่าเพิ่นสิถามไถ่เพิ่นอยู่เนาะ ให้เพิ่นมา มื้อนั้นก็มาอยู่ย่อเสา เห็นเพิ่นมาก่อนหมู่อีกเด้ มาแต่เช้าพู้นพี่น้องเนาะ แล้วสิถามเบิ่งเรื่องราวของเพิ่นว่าเป็นจั่งใดมาจั่งใด บ่ใส่ฮอดเสื้อแขนยาวเลยเนาะ หมวกก็บ่ได้ใส่เลย บ่ ป้า บ่มีหมวก บ่เคยใส่แขนยาวฮ้อน อ๋อ ใส่แขนยาว ใส่แขนยาวฮ้อน มันแขนยาวมันหนา ไวเติบพี่น้องเนาะ ทีนี้ถือว่าเพิ่นเฮ็ดนี่ก็สามารถเทคานได้เลยพี่น้องเนาะ เทคานได้เลย โอ้ คือสิแม่นผู้นี้เนาะพี่น้องเนาะ ที่ว่าลาวใส่เสื้อขาวแขนยาวเมื่อวานนี่ แม่เพิ่นว่าให้ถามไถ่เบิ่งว่าลาวเป็นจั่งใด ลาวก็ ถ้าว่าเผยเบิ่ง ลาวก็เป็นคนที่ว่าสงสารอยู่เด้พี่น้องเนาะ บ่มีหมวกก็บ่มีหั้นแหละ เป็นหยังก็ เพิ่นซอยเวียกนี่ถือว่า คนบล็อกคนหยังเฮ็ด ช่างมากันกับช่างเพิ่นเนี่ยพี่น้องเนาะ บ้านเพิ่นก็อยู่ทางลุ่มพุ้นบ่ นี่แหละเนาะ เอาน้องสายฝนอาบน้ำได้บ่นี่ โดย สบายดีเด้อเนาะ สบายดี มาฮ้อนตีนแท้บัดนี้ บ่ได้ใส่เกิบเนาะ บ่ได้ใส่เกิบเลย มื้อนี้ฮ้อนเด้อมื้อนี้เด้อ โดย กินข้าวกินน้ำแล้วบ่ กินแล้ว กินแล้วเนาะ อ๋อ มันแดดเนาะ โดย รถทั้งช่างเพิ่นก็พากันจอดไว้ ระวังยางมันระเบิดเด้อ ถ้าว่ามีฮ่มมีหยังก็เอาไปจอดไว้ฮ่มก่อนเนาะ มันถอยกับบังอันน่ะ บังดินบล็อกหั่นบ่ เออ พุ้น ไปจอดไว้เฮือนหลังนั้นก็ได้ มันฮ่มบ่ ตีนมันระเบิดได้เนาะ มันฮ้อนเด้ เอาไว้ฮ่ม เออ นี่เราเอาไปเอาบล็อกมาใส่สิ บางช่างที่ว่าเห็นเพิ่นเอาเหล็กเลย สิมีเหล็ก เออ เหล็กอันนี้แล้วนี่ เพิ่นสิคีบสิโดน คีบ กึบ ไว้เลย เออ บ่ให้มันนั่นนะ เพิ่นเฮ็ดงอๆดอก เฮาเฮ็ดวิธีก็โอเค สิเป็นหยัง เพิ่นบ่ให้มันยะเนาะพี่น้องเนาะ ใส่สายฝนเพิ่นขี่รถไปไว้พุ้นบ่ เออ ไว้ฮ่มพุ้นแหละ โอ้ อ๋อ แดดแท้เนาะ ช่าง อ้าย บ่มีฮอดหมวก เฮ็ดกลางแจ้งเฮาเนาะ เนาะ เพิ่นว่าบ่ใส่เพิ่นว่าเนาะ เสื้อแขนยาวก็ยังบ่ใส่ เพิ่นมาตัวเทิงก่อน ยังเฮ็ดเทิง แฮงสบายเนาะ มันจะฮ่มเนาะ มันจะฮ่ม เออ เอา พี่น้องไปเบิ่งนำกันพี่น้องเนาะ อัปเดตให้พ่อแม่พี่น้องได้เบิ่งได้ชมกัน เฮือนของน้องสายฝน อาจจะเริ่มเทคงเทคานแล้วบัดนี้พี่น้องเนาะ เผลอๆ เนี่ยมื้อแลงนี่อาจสิเทคานแล้ว เรียบร้อยพี่น้องเอ้ยเนาะ มื้อแลงทางบ่าวเผยก็สิได้กลับแหละพี่น้องเอ้ยเนาะ เดี๋ยวกะสิออกมาอัปเดตให้ต่อพี่น้องเนาะ เพราะว่านี่เข้าฮ่มก่อน แดดแฮงเนาะ แดด โอเคพี่น้องเนาะ เดี๋ยวต่อกันอีกเทื่อ เปิดภาพมามื้อนี้กะ ทางน้องสายฝนเพิ่นมาหายน้ำ เย็นคักเนาะ นอนหลับเย็น น้องสายฝน น้ำยังเหลือตุกเดียวนี่บ่นี่ โดย เออ กุ้มกินอยู่บ่ ทางมันมีอยู่บ่ล่ะ ยังเหลือตุกเดียวนี่ กินบ่อนเดียวนี่แหละ บ่อนเดียวนี่ โดย เออ แต่ตุกหนึ่งได้สองตุกบ่ ซื้อมาน่ะ อยู่ในพุ้นแหละสองตุก เออ เอามาให้บ่าวเด้อ โดย โดย เดี๋ยวบ่าวสิไปซื้อมาให้ ตุกละจักพันก่อน ไปซื้อเพิ่นบ้าน ในบ้านนี่ตุก 5,000 ตุก 5,000 โดย อันที่บ่มีโรงงานน้ำหั่นบ่ คือใด โดย โรงงานน้ำดื่มนี่ เออ ใกล้ร้านค้า ใกล้ร้านค้า มันอยู่บ้านตัวใดก็บ่ นี่เด้บ้านนี่เหรอ ฮะ นี่เด้เลยเฮือนตัวนี้ไป เลยเฮือนอันนี้ โดย มันอยู่ภาคเบิ่งนี่ ภาคเบิ่งนี่บ่ โดย โอ้ ทิศเฮือนเวลาหั่นเด้ เอาจังซี่ ภาคเบิ่งนี่ เออ ไปหั่นเนาะ สบายดีทั้งบ่าวคำเด้อ เนาะ เฮ็ดหยัง อดีตสิชอบ่น่ะ โอ้ เนาะ เออ โดย สบายดีน้องสายฝนเนาะ เออ มีแต่ว่าเจ้ามีเต้าหายไว้บ่ เอาไปเบิดสองเต้าโลดนะ ได้ อันนั้นก็เทไว้ในกระติก อันนี้กระติกบ่ เออ เจ้าเอากระติกมาใส่ไป บ่าวจิต เจ้าพาข่อยเบิ่งหยังอะ สบายดี สบายดีเด้อเนาะ พามาเบิ่ง ของแปลกบ่ ของแปลกแน่แล้ว แปลกกันจังได๋บาดนี้ แปลกก็คือบ่แปลก เอ้า แปลกไปไหน แปลกคือบ่แปลกวะ ขนาดเจ้าของบ้าน เจ้าของเฮือน เจ้าของที่เขายังบ่กล้าจับ เอานะ ยังบ่กล้าจับแล้ว เออ เพราะว่าเพิ่นว่าว่ามันเคยมีเด้ เออ มันเคยมีได้บ่ครับ เพราะว่าเพิ่นว่ามันเคยมีเพิ่นว่า สบายดีอ้าย สวัสดี สวัสดี โอ้ สวัสดี ใส่ อาจสิเป็นผู้นี้แหละพี่น้องเนาะ มาอยู่กันหน้าบ้านเนาะพวกนี้ ทำไมไข่มันเหี่ยบ่ จะเหี่ยวเหี่ย บ่มีผู้กล้าจับเด้ บ่จับเด้อ เออ ดีๆ กล้าจับเด้ เฮาก็ได้ ไข่นี่บ่ เออ เพราะว่ามันเคยมีว่าเอาไปกินกับท้องไข่ท้อง โอ้ แม่นแล้วเนาะ ไข่ไก่ทั้งสิมาอยู่นี่เนาะ บ่กล้า เหมือนมัน เนาะ ไข่เป็ดบ่ คือไข่หยัง ไข่เป็ดบ่ อ๋อ บ่กล้าเนาะ เออ บ่กล้าแล้ว เพิ่นมามัดมาหยังไทยแล้วเนาะ เดี๋ยวพี่น้องเนาะ บ่แลงเพิ่นก็พากันเทใส่ เฮ้ย เต้าเดียวนี่บ่ เอาอีก ทั้งว่าแสนเพิ่นสิพาไปบ่ เบิดเด้อ เอา พอดีว่าทั้งบ่าวแสนเพิ่นสิพาไปพี่น้องเนาะ เอารถใหญ่ไปใส่เอารถ เออ ถือว่าทั้งบ่าวแสนพาไปเด้อพี่น้องเนาะ มีสองเต้าเนาะน้องเนาะ โอเค ไปใส่รถพุ้นแหละ รถทางบ่าวแสนพุ้นแหละ เจ้าก็ไปนำเพิ่นเลยเด้อ ไปพี่น้องเนาะ ตอนนี้ก็แดดแฮง ช่างกันมันยังเฮ็ดหยังบ่ได้พี่น้อง มันแดด โอ้ น้ำเบิด ให้น้องฝนไปซื้อน้ำก่อน โดย บายดีเด้อเนาะ ทางสาวบุญบ้านเฮาเนาะ มาแต่เช้าพุ้นบ่ มาแต่เช้าพุ้นแล้ว เออ แล้วเจ้าอยู่ซื้อน้ำ ว่าไปซื้อน้ำเพิ่นได้ แต่ว่าบ่าวแสนเพิ่นพาไปแล้ว อ๋อ ตะกี้ว่าสิ พูดมาก็แล้วนำเชียว เอา โอ้ ลมเพิ่นเนาะ พากันไปซื้อน้ำแหละพี่น้องเนาะ ทีแรกว่าทั้งว่าสิพามันไปซื้อให้ ทางบ่าวแสนพาไป เพราะว่ามันขับรถขับหยังเนาะ เอา โอเคพี่น้องเนาะ ก็ถือว่าสำหรับคลิปนี้ทางบ่าวเผยก็สิได้ขอตัวจบคลิปแล้วเนาะ พบพ้อกันคลิปหน้า คลิปต่อไปพี่น้องเนาะ ตอนนี้ช่างเพิ่นกำลังพักก่อนพี่น้อง มันแดดแฮงเนาะพี่น้องเนาะ มันแดดพี่น้องเนาะ แดดก็เฮ็ดหยังก็มันแดดหั่นแหละ เฮ็ดหยังบ่ได้ ว่านี่ใดก็ตอนแลงนี่เพิ่นก็สิได้เทคานหั่นแหละพี่น้องเนาะ เทคาน เทคานให้ น้ำมีสองเต้าเนาะ ว่ามันก็หลายคนก็อากาศมันร้อนแน่พี่น้องเนาะ ก็เปลืองน้ำแน่ บ่ว่ากันพี่น้องเนาะ ไปซื้อเอาตุกหนึ่ง 5,000 หนึ่งดอกพี่น้องเอ้ย สองตุกก็ 10,000 ลองอยู่บัดนี้ เอาอยู่บ่ มันเป็นหยังกินนี่ ฝนไหม้บ่ ขาด โอ้ สายไฟขาด โอ้ เดี๋ยวมาแนวแท่งปูนเนาะ ยามมันแตกแห้ง แม่น ค่อยๆ ไปนะ เฮาไปฝืนบ่ได้เด้ เฮาฝืนยามมันแตก บ่ มันจะแตก แห้ง เออ เลย แดดดีเลยพี่น้องเนาะ เจ้าขวดน้ำแห้งแล้วบ่เคย เพิ่นว่าบ่ใส่แฮงหั้นแหละ ย่านมันกระแทกแฮงโพด มันกระแทกแฮง แม่น เพิ่นค่อยพุ่นๆ ไปนะ เฮ็ดของไว้เสือเด้ แม่น แดดแฮงเนาะประตูเนาะ เอาพี่น้องเนาะ สำหรับคลิปนี้ก็สิได้ขอตัวจบคลิปแล้ว พบพ้อกันคลิปหน้าคลิปต่อไปพี่น้องเนาะ ถือว่าผิดพลาดประการใดกราบขอโทษขออภัย FC พี่น้องเบิดสู่ผู้สู่คนเบิดทุกท่านเนาะ พบพ้อคลิปต่อไปเด้อพี่น้องเด้อ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี สบายดี